그즈음 화랑도의 내부에서는 설원의 운상인과 문노의 호국선이 경쟁하며 맞서 겨루었으나 점차 거세어지는 삼국의 쟁탈전에 공을 많이 세운 호국선이 기세를 높이기에 이르렀다. 문노는 신분을 가리지 않고 용맹한 자들을 고간에 발탁하니 초택의 사람들이 앞다투어 투항하고 기이한 무리는 문노를 신과 같이 받들었다. 미실은 세종을 잇는 7세 풍월주로 설원을 천거한 바 있으나 이와 같은 상황에서 설원이 문노에게 미치지 못한다는 사실을 간과하였다. 그리하여 미실은 영을 내려 문노를 선도의 스승으로 삼아 섬기게 하였다. 하지만 언제나 낡은 제도를 개혁하는 데는 기득권을 가진 자들의 저항이 뒤따르기 마련이었다. 설도 중에는 문도에게 주도권이 돌아가는 형편을 불평하는 자가 많았다. 설원 또한 자기 의지와 상관없이 풍월주의 자리를 내놓는 일이 마땅치는 않았다. 하지만 미실의 사랑에 포박된 설원은 마음을 다스리고 낭도들을 타이르며 말하였다. 총주의 명을 어찌 거역하겠는가. 내가 앞장서 문노공을 섬기리라. 어제까지도 엄연히 풍월주는 설원공이었습니다. 어찌 하루아침에 신분이 낮은 자에게 머리를 조아리는 수모를 견디려 하시나이까. 설원은 미실의 뜻을 헤아려 설명하였다. 국선은 애초에 전왕의 명으로 설치된 것으로 사실 풍월의 정통은 아니다. 하지만 세종 전군 또한 왕자의 신분에도 불구하고 기꺼이 사담공의 뒤를 잇지 않았던가. 이 모두가 미실 공주의 명에 따른 일이었으니 나 또한 그것을 귀하게 여겨 세종 정군의 뒤를 이었다. 지금 궁주가 다시 양위를 명하시니 하물며 사형을 받들어 섬기라는 것을 어찌 감히 거역하겠는가. 사랑에 충실한 사내는 수치심 따위는 아예 모르는 듯 문노 앞에 무릎을 꿇었다. 문노 역시 미실의 명을 존중하여 따랐다. 궁주가 이미 명했는데 신 또한 어찌 거역할 수 있겠습니까? 마침내 양이식의 날이 밝아 미실은 세종과 함께 수레를 타고 식장에 도착했다. 설원랑은 예복을 갖춰 입고 인부와 검장을 받들어 미실과 세종에게 바쳤다. 설원랑은 사뭇 시치름한 낯빛으로 정중히 미실에게 먼저 절을 바치고 뒤이어 세종에게 절을 하고 물러섰다. 본디 화랑의 법에는 후계자가 전주에게 하배를 올리고 신이라 부르도록 되어 있었다. 그런데 이때의 형편이 누가 누구를 받들어 섬기고 누가 누구에게 신하라 부를 것인지 판단하기 쉽지 않았다. 세종이 망설이다가 미실에게 물었다. 문너가 화랑도의 도맥으로는 설원의 스승이지만 인통에 의해 통맥으로는 아우르지 않습니까? 그렇다면 누가 어느 자리에 앉아야 마땅하오리까? 미실은 잠시 생각하다가 곧 명쾌한 지침을 내놓았다. 설원은 나의 총신이면서 정통으로 문노의 형입니다. 문노가 비록 화랑도의 스승이라지만 정도가 아닌 것도 사실입니다. 그러니 어찌 전주를 받들어 절하지 않을 것입니까? 세종이 듣고 보니 과연 그러하였다. 이에 세종은 설원에게 명하여 미실의 옆에 앉아 문노의 인사를 받도록 하였다. 문노가 예복을 갖춰 입고 무릎으로 걸어가 미실에게 세종에게 설원에게 거푸 절하고 엎드려 말했다. 소신 풍월주의 위를 감당할 자실이 없사옵니다. 부디 거룩한 명을 거두어 주십시오. 이 모두가 겸양의 미덕을 존중하는 화랑도의 예법에 따른 절차였다. 미실이 문노에게 안부를 건네주며 말했다. 내 형을 욕되게 하지 마라. 세종은 화랑도의 문서를 건네주며 말하였다. 내 아버지를 욕되게 하지 마라. 전주인 설원이 검장을 건네주며 말하였다. 내 어머니를 욕되게 하지 마라. 인부와 문서가 검장을 모두 받아든 문노가 감격의 눈물을 흘리며 머리를 조아릴 때 음악이 터져 나오고 노랫소리가 드높이 울려 퍼지기 시작했다. 유화들이 춤을 추며 꽃을 뿌리니 오묘한 향내와 빛깔이 천지 사방에 극히 퍼졌다. 아름다운 꽃비 속에서 미실이 몸을 고추 세워 하늘을 가리키고 땅을 가리키고 손을 넓게 펴 좌중의 남녀를 감싸듯 보듬듯 가리키며 말했다.
하늘과 땅과 사람은 광대무변한 우주의 근원이다. 하늘과 땅과 사람은 하나이며 또한 여럿일지니라. 땅이 없는 하늘이 없고 하늘이 없는 땅이 없으니 하물며 사람이 있지 않고서야 하늘과 땅이 무슨 의미를 지니겠는가. 나 없이 우리가 없고 우리 없이 나 또한 없으니 인간으로 태어난지 하늘의 뜻을 받들어 음양의 조화를 꾀하고 땅을 존중하여 굳셈과 부드러움을 고루 갖추며 사람을 다스릴 때 어질고 의로워야 마땅하리라. 화랑도는 만대에 이 원리를 잊지 말고 행할 것이다. 이것이 미실이 오랫동안 숙고해온 삼재 지법이었다. 미실은 어느덧 아름다운 만큼 현명해져 있었다. 하루도 빼지 않고 서책을 들추고 꼼꼼히 수기를 지어 적으며 아름다움의 힘을 지혜로 지키는 일을 게을리 하지 않은 덕택이었다. 몸으로 겪은 바를 마음으로 키워 상생과 박애의 경지를 깨달은 것이었다. 만세 만세. 꽃봉오리 같은 소년 소녀들이 미실을 향해 임모와 축복을 바치고 있었다. 하지만 그들의 환호야말로 마땅히 그들의 것, 미실은 사라지고 난 세상의 새로운 주인이었다. 숱한 싸움, 더 많은 눈물과 좌절과 이별이 그들 몫으로 놓여 있으리라. 그러나 싸움은 반드시 즐거워야 한다. 즐겁게 싸우는 자만이 이길 수 있다. 적진을 향해 달려나가 초계처럼 쓰러질 수 있는 용기도 그로부터 비롯된다. 비겁한 자에겐 삶도 죽음도 정면으로 오지 않는다. 옆구리를 푹 찔리고 뒤통수를 맞으면서야 살아 있었나 혹은 죽어가나 흐리마리 느낄 뿐 오직 삶의 즐거움을 맛본 자만이 죽음을 두려워하지 않으리라. 미실은 화랑도를 이끌며 서책이 아니라 자연으로부터 도리를 찾고 사람들의 본성을 거스르지 않는 문화를 통틀어 통합된 사만을 다스리는 이치를 설파하였다. 평화는 마땅히 그리하여야 할 것이다. 같은 말을 쓰는 자들끼리의 통일은 그러해야 옳을 것이다. 문노는 국선으로 화랑의 우두머리가 된 까닭에 선하라는 각별한 이름으로 불렸다. 하지만 선하라는 명칭이 누추한 지난날을 상기시킨다 하여 무리 중에 불평하는 자가 있었다. 선하가 먼저 스승이 되었음에도 후에 도리어 아우가 되니 이것은 풍월주의 위를 빌미 삼아 궁주가 공을 팔아먹은 것이 아닙니까? 하지만 문노는 낭도를 꾸짖으며 말했다. 궁주는 전군이 살아있는 신처럼 받드는 바이다. 그런데 어찌 감히 궁주를 상대로 말을 낼 수 있단 말인가. 문노의 태도가 하도 지엄하기에 낭도들은 감히 다시 불평을 입 밖에 꺼내지 못했다. 물론 문노도 미실의 권위에 감화한 바 없지 않았다. 하지만 대개 문노의 뜻은 미실이 아니라 세종을 위한 것이었다. 세종이 항상 미실을 지극히 받들고 섬기면서도 오히려 모자람이 있지 않을까 두려워하며 삼가기에 문노는 의리로 그 뜻을 따르지 않을 수 없었던 것이다. 또한 지극히 방정하고 빈틈이 없기로 유명했던 문노는 윤궁을 처로 맞이한 후로 시비를 가리기보다 화목함을 더 좋아하는 사람으로 변했다. 그의 변화를 낯설게 느낀 낭도들은 혹간 지청구 하듯 말하기도 하였다. 문노공은 변했소. 천연의 기상이 모두 없어졌소. 그러면 문노는 웃으며 이렇게 답했다. 나도 지난날 천궁의 공주의 말을 듣고 따르는 것을 흉잡아 말했는데 내가 스스로 그렇게 되고 보니 알겠구나. 너희들 또한 너희 스스로 겪고 당하면 그 아름다운 이치를 알게 될 것이다. 문노는 미실의 뜻대로 기꺼이 서론에게 하배하며 스스로 신하라 불리는 것을 꺼리지 않았다. 갈등을 풀고 사람의 마음을 어루만지는 기술이야말로 미실을 따르는 자가 없었다. 미실은 문노와 서론의 화해를 기뻐하며 말하였다. 내가 너로 하여금 먼저 굽히게 한 까닭을 이제야 알겠는가. 한 발 물러서지 않고서야 어찌 한 발 더 나아가길 바라겠는가. 오늘에 와서야 겨우 내 마음이 편안하도다. 서로는 미실의 배려에 감업하여 절을 올리며 말했다.
어찌 총주의 사랑을 잊겠습니까? 신의 머리카락 한 올 한 올과 살갗이 작은 숨구멍 하나까지도 총주의 소유가 아닌 것이 없습니다. 세월이 흐른다는 것이 나쁘지만은 않았다. 시간이 스친 냉정한 흔적은 벽발과 주름살로 남았지만 포개어 쌓인 경험과 연륜이야말로 팽팽한 피부와 흑발과 바꿀 수 없는 재산이었다. 미실은 더 이상 젊지 않은 자신을 끌어안았다. 더 이상 젊지는 않았으나 아직 늙지 않은 늦가을이 한가운데서 지난 겨울을 차분히 곱씹는 풍요로운 영육이 뭉클하게 느껴졌다. 괜찮다, 괜찮다. 미실은 스스로를 다독이며 말했다. 아무것도 나쁘지 않았다. 그렇다면 반드시 좋은 것이리라. 바람이 건듯 그녀의 뺨을 어루만지고 스쳐갔다. 사랑의 종언. 새벽 첫 예불을 마치고 법당을 나서며 가만히 집신 안으로 발을 꿰다가 반가운 온기를 느꼈다. 비단신은 신을 때에도 한번 해보지 못한 생각이었다. 이 신발 속이 따스운지 차가운지, 그런데 초라한 집신 속에 따숩게 느껴지는 것이다. 집신 속의 발이 따뜻한 것이다. 홀로 되어 맞은 군더더기 같은 여일은 이토록 사소하게 확인되곤 하였다. 아직 살아 있었다. 아침 공양을 마치고 쌀이비로 마당을 한바탕 소지하고 나서 흐르는 땀을 훔치며 장명등 아래 몸을 기대고 앉았다. 문득 눈앞이 흔들렸다. 땅이 투명한 불꽃 모양으로 아른아른 짚혀 오르고 있었다. 어느덧 제 발은 봄이 불쑥 다가와 어깨를 걷고 아는 신용을 하였다. 눈길이 절로 마당 모퉁이로 달려갔다. 작년 봄부터 꽃을 피우기 시작한 앵두나무 가지가 물이 올라 통통했다. 밑거름은 듬뿍 주고 때때로 눈빛으로 격려하고 보듬었으니 올해는 열매도 맺을 것이다. 깔깔한 잎속에 금세 달콤새콤한 기대가 고였다. 돌덩이 같은 땅도 얼음이 풀려 질척했다. 비질한 자국이 동백기름 바른 머리를 얼레 빛으로 가린 모양으로 선명했다. 마침 불어온 삼상한 꽃바람에 진땀이 돋았다 식었다 하였다. 곧 동풍신년이 오시겠구나. 눈에 뵈지 않는 하늘길의 입구를 찾듯 고개를 꺾어 두어 번 걸어보았다. 그 어디쯤에는 저승길의 입구도 있고 커다랗게 걸린 명경대도 찾을 듯하였다. 비추어 보면 낱낱이 투명해질 것이다. 생전에 행한 착한 일과 악한 일, 비밀과 치부와 슬픔과 울분까지도 얼마만큼이나 부끄럽고 얼마만큼 후련할까. 일전에 방장을 따라 산을 내려갔던 공양주가 돌아왔다. 호환 육덕 못지않게 수찐 인심을 가진 공양주의 치맛꼬리엔 부모를 잃고 유리 걸식하던 대여섯 살쯤 된 계집애 하나가 달랑달랑 달려 있었다. 계집애가 청설모처럼 쪼르르 절 마당을 가로질러 뛰어간다. 동제하는 공양주를 찾는지 부엌뒤 조왕단 곁을 기웃거리다 통통 튀어나와 풀숲 사이로 새까맣게 스며든다. 어린 것들이 하는 짓은 짐승이나 사람이나 같다. 아무리 심술기를 물고 있어도 노는 모양을 따라 존노라면 입술 사이로 푸푸 웃음이 내뿜어진다. 이리저리 퉁 튀기는 꼴이 눈발처럼 꽃잎처럼 난분분하다. 지켜보노라니 어지럽다. 봄은 기어이 오고야 말려나 보다. 참으로 이상한 일이다. 당장 아침에 공양받은 반찬도 떠오르지 않는데 까마득히 지난날 일들이 날로 새롭다. 지금도 생생한 살아있는 날들의 냄새, 눈빛 그리고 숨결 한 세대가 저물었다. 그 순간 가장 아름다웠던 사람들을 따라 시대가 갔다. 진평제가 친정한 고구려와의 전투에서 세종이 문노의 품에 안겨 시신으로 돌아왔다. 영흥사로 출가했던 이화랑과 숙명공주도 세상을 떠났다. 그리하여 미실은 왕성을 떠나 영흥사로 가기에 결심을 굳혔다. 아무것도 거치적거릴 것이 없었다. 하종, 애송, 반야, 나냐, 수종, 옥종, 꿈에서 흰 양을 보고 낳은 설원의 아들 보종과 진평제의 씨앗인 막내 보아 공주까지 8아이들은 애초부터 그녀의 소유가 아니었다. 휘둘러 조종하려 움켜진 적 없으니 풀어놓으려는 바도 없었다.
비단옷, 상아빛, 황동 비녀와 금 귀걸이가 다 소용없었다. 능직 휘장을 두른 수레와 보석 장식을 한 안장, 금실 은실을 섞어 따은 말 가슴걸이도 모두 두고 갈 것들이었다. 석회를 바른 벽과 대모와 침향으로 장식한 평상에도 안녕을 구해야 할 것이었다. 기거하며 쓰던 모든 것들이 순간 부질없는 껍데기로 보였다. 아까운 것이 하나도 없었다. 과연 평생토록 그것들을 얻기 위해 애면글면 또한 잃지 않기 위해 애면글면해 왔던가. 한 번은 등 떠밀려 내쳐졌고 한 번은 몸을 피해 도망쳐 나왔으며 한 번은 어리벙벙하여 끌려 들어갔고 한 번은 개선 행진하듯 으스대며 들어섰던 국문을 미실은 어떤 번거로운 의식도 없이 조용히 빠져나왔다. 오직 스스로의 의지에 의해 미실과 함께 불륜에 기하기로 한 시녀 몇이 간소한 모퉁이를 머리에 이고 따라 나섰다. 그때 어떻게 소식을 들었는지 설원이 달려와 무릎을 꿇고 애원하였다. 궁주가 신녀가 된다면 신은 신녀를 호위하는 우두머리 신하가 되리다. 부디 내치지 마시고 낭도들과 함께 궁주를 경계하고 보호하게 해 주십시오. 5명의 아들과 7명의 딸을 두고 일가를 이룬 장년의 가장이 스스로 가진 것을 모두 버리겠노라며 질척한 흙바닥에 머리를 조아리고 있었다. 그녀에게는 더 이상 나누고 덜어줄 것이 없음에도 그는 떠도는 구름을 쫓는 미련한 짓을 하겠다고 고집하였다. 미실의 마음이 뭉클하였다. 세종에게 문너가 있다면 나에게는 내가 있구나. 내가 이토록 함께할 것을 간청하니 어찌 너희를 소망을 두고 가타부타 말할 수 있겠는가. 작별 인사인 양 눈이 오는 날이었다. 가끔 불어오는 칼칼한 바람만 아니라면 산중의 공기는 생각보다 포근했다. 바람이 흩날린 눈은 차곡차곡 키를 높여 쌓여가고 먼 하늘은 은은한 자황색을 띠고 있어 사방이 동트기 직전처럼 뽀였다. 순간에 번진 채색화처럼 몽환적인 하늘을 머리에 이고 말없이 줄지어 걸어가는 일행은 마치 시원을 찾아가는 순례자 같았다. 미실은 앞장서 덩쿨풀을 치고 길을 트는 설원의 등 뒤로 무의처럼 사뿐히 내려앉은 눈발을 망연히 바라보았다. 할 수 없었다. 그가 마지막 인연일까? 번잡스럽게 뒤엉켰던 인연이란 결국 저렇게 비행하다 땅에 내려앉기 무섭게 스르르 녹아드는 눈발처럼 허망한 것들이었을까? 명인년 신월 하늘이 타고 땅을 끓는 한여름에 영흥사에 머물던 미실에게 불현듯 사마가 찾아왔다. 수명을 빼앗고 온을 파열시키는 악마의 정체 모를 병으로 미실은 급습한 채 떠나지 않았다. 미실은 그대로 자리 보존을 하고 여러 달 동안 일어나지 못하고 알았다. 유일하게 미실의 곁을 지키기를 허락받은 자는 변함없는 정성으로 기실을 섬기고 받들기에 무사람들로부터 미륵선화라는 별칭을 얻은 설원이었다. 병구안이란 결국 그때까지 맺어온 관계에 의한 것이니 설원이야말로 이미 미실의 밑바닥까지 보고 겪은 벗이었다. 서로는 미실에게 동정을 바친 이후로 한시도 그녀를 사랑하지 않을 때가 없었다. 서로는 미실에게 한 마리 짐승이라도 좋았다. 먹고 자고 배설하고 짝을 짓는 본능만으로 그녀 앞에서는 부끄럽지 않았다. 천한 기질을 들킬까봐 조마심 칠 필요도 없었다. 사랑을 고백하고 갈구하는 일을 두려워할 필요도 없었다. 미실 앞에서만은 자유로웠다. 마음과 몸이 다 열려 시원하고 가벼웠다. 미실의 도움으로 화랑의 풍월주가 되었을 때 선원은 미실이 지키는 대로 아랫사람들을 몸을 굽히고 재산을 풀어 위로하였다. 그의 노력에 낭도들이 모두 복종하긴 하였으나 한미한 출신인지라 여전히 미흡함은 남아 있었다. 그때 미실이 한 가지 비방을 제시했다. 모랑공의 과처인 준화낭주를 아내로 맞이하여 설원의 신분을 높이도록 한 것이었다. 미실이 옳은 것이다. 반드시 옳아야만 할 것이다. 하지만 설원은 미실의 비방을 받들고 여윈 여모의 심경에 이르렀다. 준화낭주의 나이는 이미 38살.
혼자 지낸 지 18해가 넘는 여인이었다. 꼭 그렇게 해서라도 신분을 높이고 권력을 유지해야 하는지 감성이 섬세한 서론으로는 쉽게 판단이 서지 않았다. 미실은 서론이 망설이고 있다는 것을 눈치채고 완곡하게 타일러 말하였다. 그때는 좋은 소를 고르는 방법을 아는가? 소를 고를 때는 먼저 골격을 살핀다. 두상은 늠름한가? 등은 구부러지지 않았는가? 정면에서 마주보아 앞다리가 튼튼하고 바로 서 있는가? 가슴이 약간 벌어지고 균형이 잘 잡혀 있는가를 본다. 그러고 나서 털이 색상이 선명하고 윤기가 있는지를 살피고 눈이 크고 눈물을 흘리는지 않는지 이빨은 고루 나 있는지를 살펴본다. 서로는 미실을 믿었다. 믿을 수밖에 없었다. 온전히 그녀의 판단이 옳다는 믿음과 불리한 국면을 헤쳐나가는데 이 홀인이 결정적인 역할을 하게 되리라는 기대 때문만은 아니었다. 설원랑 역시 세종 전군과 마찬가지로 미실을 사랑하는 숙명을 타고났기 때문이었다. 의심하고 거부하는 것은 사랑이 아니었다. 맹목적이고 편협하고 어리석은 그것만이 사랑에 포박된 자의 숙명이었다. 서로는 준하와 혼인한 후에도 미실과의 사랑을 포기할 수 없었으며 미실 또한 그러하였다. 그들은 서로 가장 깊은 상처를 아는 사이였다. 자신의 혈통에 대한 열등감을 가진 설원과 깨진 첫사랑의 상처를 간직한 미실은 마치 낭과 폐 같았으니 앞다리가 길고 뒷다리가 짧은 이리와 앞다리가 짧고 뒷다리가 긴 이리야말로 한 쌍으로 맞춰 걷지 않을 도리가 없었다. 함께 나란히 걷다가 서로 떨어지면 고꾸라지거나 나자빠지기 마련이었다. 서로는 병자의 치기가 스민 방에서 토막잠을 자며 미실을 돌보았다. 매일 건포로 미실의 몸을 닦아주고 약을 다려 바치고 미음을 떠 먹였다. 그리고 밤마다 관세음 보살상 앞에 나아가 울며 기도하였다. 대자 대비한 관세음 보살이시여 궁주를 살려 주십시오. 궁주의 병은 신이 대신하리다. 궁주 대신 죽을 수 있다면 마땅히 그러하리라. 백발마저 빠져 정수리가 훤히 드러난 미실, 주름진 피부에 살 비듬이 날리는 미실, 9개의 구멍에서 피고름이 흐르고 악취가 풍기는 미실은 그의 눈에 보이지 않았다. 욕창을 방지하기 위해 때때로 자리와 자세를 바꾸어 옮길 때 새털처럼 가벼운 그녀의 몸에서는 눈 오는 날 혹은 비 오는 날의 일몰과도 같은 냄새가 났다. 눈이 오는 날에도 비가 오는 날에도 아무도 기억하지 않고 스쳐 지나는 어둑한 그때에도 해는 떴다 진다. 눈에 보이지 않는다고 해서 안개가 가려져 흐릿하다고 해서 해가 사라진 것은 아니다. 서로는 병색이 완연한 미실조차 낯설지 않았다. 어쩌면 그가 그녀보다 훨씬 오래전부터 중병을 알아온 터였다. 마음에 무겁게 들이온 의혹과 불안의 닷돌을 끌어올려 단번에 그를 산으로 솟구치게 한 관능의 여인, 기쁨으로 덩실덩실 춤추며 삶을 노래하게 한 다정한 여인, 노골적으로 편벽되어 그의 힘과 의지가 되어진 뜨거운 여인, 미실에게 감염된 채 질병처럼 사랑을 알아온 터였다. 아름다움으로 눈이 멀고 사랑으로 불구가 되어 마침내 목전의 죽음까지도 꺼릴 바 없는 지경이었다. 서론의 깊은 소망은 오직 하나였다. 그녀와 함께 가고 싶다. 마지막까지 그녀의 모습을 눈에 놓고 갈 수 있도록 그녀보다 먼저 죽고 싶다. 의식이 없는 채로 미실은 꿈을 꾸었다. 고열 속에서 탕제보다 더 쓴 추억이 목구멍으로 치밀어 올랐다. 절 마당에는 밤비가 내리고 있었다. 시퍼렇고 비린 여름 냄새가 욕지기가 일 정도로 물씬 풍겼다. 바위 틈에서 기어나와 어슬렁거리는 두꺼비, 온갖 지네와 구렁이들, 전생에 죄 많은 것들이 추물이 되어 악업을 씻어보고자 나냐 근처에서 떠도는 듯 했다. 그것들이 꾸물꾸물 미실의 다리를 타고 기어 올랐다. 속옷을 들추고 사타구니에까지 파고들고 있었다. 미실은 그것들을 떨쳐내려 동동거렸다. 미실, 미실. 그녀는 불현듯 귓전을 스친 구원의 목소리를 따라 사방팔방으로 마구 다름질하였다.
달릴수록 독두병으로 휑하게 드러난 두피에 머리칼이 솟고 빠진 이가 새로 내렸는지 잇몸이 간질간질했다. 어느덧 미실은 미추름한 젊은 모습으로 기름기가 돌고 이들이들한 알몸뚱이를 드러낸 채 숲을 헤매고 있었다. 한 송이 붉은 꽃을 꺾기 위해 벼랑을 기어오르는가 하면 몸의 열기를 이기지 못해 살얼음이 낀 강 위를 마구 내달리기도 했다. 벼랑 끝의 꽃이 어느새 그녀의 몸에서 돋아 그녀는 온통 붉게 피어 올랐다. 미실, 미실. 누군가 거듭 꽃의 이름을 불러 외쳤다. 꽃씨를 기울여 손이 나는 쪽을 쳐다보았다. 말쑥한 얼굴에 몸매가 맴매탄 소년들이 날갯짓 하듯 팔랑팔랑 손짓하며 웃고 있었다. 대답하려 했지만 꽃더피로 가려진 잎이 떨어지지 않았다. 소녀는 자꾸만 손짓하며 소리쳤다. 아프지 마오, 아프지 마오. 아프지 말라는 한마디가 어쩌자고 정녕 그토록 아프게 느껴지던지. 미실은 문득 벌침에 쏘인 듯 따끔한 느낌과 함께 놀라 깨어났다. 온몸에 진땀이 엉겨 끈끈하고 키키했지만 들끓던 신혈이 내려 시원하고 상쾌한 기분이었다. 아프고 저리던 몸 마디마디가 오미 돋는 가지처럼 기운이 솟았다. 목이 마르구나, 배가 고프구나. 살아있음의 징표처럼 갈증과 허기가 찾아왔다. 미실은 비로소 자신의 병이 나았음을 깨달았다. 하지만 경사를 맞아 죽을 끓여 올리고 보제를 지어다 바치는 자들의 낯빛이 어쩐지 어둡고 무거웠다. 정신을 차리고 돌아보니 미실의 쾌차를 가장 먼저 반기고 기뻐할 서론이 보이지 않았다. 서론낭은 어디 있는가? 놀라지 마십시오. 미륵선하께서는 궁주의 병을 대신하여 세상을 떠나셨습니다. 아프지 마오, 아프지 마오. 꿈속에서 그녀를 향해 손짓하던 소년의 얼굴이 생생하게 떠올랐다. 껑충한 키에 깡말라 구부스만 어깨를 숙이고 눈조차 마주하지 못해 수줍은 듯 고개를 모로 꼬던 어린 소년이 이제야 자기를 알아보느냐고 토라진 듯 눈을 셀쭉 흘겼다. 누가 말했더냐. 백일 붉은 꽃이 없고 천일 좋은 사람이 없다고. 서론이 나에게 남은 목숨을 주고 갔구나. 내가 정녕 이 선물을 받아야 옳단 말인가. 이 무겁고 구차하면서도 갚을 길 없는 값진 선물을. 미실은 서론의 시신이 안치된 목관을 붙잡고 슬픔을 견디지 못해 통곡하였다. 미실은 삶을 탕진했다. 아낌없이 모두 낭비했다. 그럼에도 죽음 앞에 남은 사람의 죄라곤 더 사랑하지 못한 것뿐이었다. 고작 그만큼밖에 사랑하지 못한 것이었다. 파르라니 삭발하여 상물로 목욕한 서론의 얼굴은 갱소년한 듯 맑고 조촐하였다. 그 얼굴엔 원망이 없었다. 후회도 한탄도 미련 따위도 없었다. 그리하여 더욱 슬프고 무서웠다. 어쩌면 생시에 그녀를 바라보던 열망으로 이글거렸던 눈보라도 열 없는 듯 조용히 감은 눈이 더 뜨거웠다. 마침내 사랑을 알고야만 사람의 얼굴이었다. 그 사랑을 조롱했던 사람들을 부끄러움에 몸서리치게 하는 얼굴이었다. 몸이 죽으면 어디로 가나, 지친 몸과 부대끼던 마음은 어느 곳으로 흐르나, 그 알 수 없고 엿볼 수 없는 비밀의 내막이 두려워 사람들은 숨이 다해 차가워진 몸을 꽁꽁 묶어 땅에 묻는다. 땅 많은 영생을 보장하리라 굳게 굳게 믿으며 언젠가 언 땅을 비집고 새파랗게 싹을 돋우던 곡식의 나달처럼 그들의 가없는 영혼도 부활하기를 꿈꾼다. 지상에 존재하는 모든 생명의 나고 죽음을 관장하는 영원의 대지, 그들의 종교는 오로지 간명한 그것에서 비롯된다. 땅에 묻히지 못한다면 다시 살아날 수도 없으리니 그러나 미실은 그 악스럽게 자라는 산악의 수풀에 가려 영영 사람에게 발견되지 못한다 하여도 이대로 바람에 삭고 비에 썩어 흘러도 나쁘지 않다고 생각한다.
다시는 사람으로 태어나고 싶지 않다. 미실은 자신을 대신하여 죽은 정의인, 목숨과 바꾼 사랑을 향해 자기 무덤에 절을 하듯 지배하였다. 그리고 마지막 선물에 대한 답례로 속옷을 벗어 서론의 관에 넣었다. 언젠가 그들이 제외할 그곳은 수치도 오욕도 없이 오직 즐거움으로 가득 찬 환희불의 극락이리라. 그때 다시 한번 농탕 치며 뒤엉키리라. 부끄러움이라곤 애당초 모르는 짐승처럼 피고 지길 두려워하지 않는 풀과 꽃과 나무처럼 야생의 모든 숨붙이처럼 미실은 관 뚜껑을 덮으며 아무에게도 들리지 않게 속살거렸다. 홀로 오래 기다리게 하지 않을 것이다. 나 또한 곧 그대를 따라 하늘로 가리라. 이 집 지은 사람 이제 보았으니 너는 다시 집을 짓지 마라. 너의 모든 석가래는 부서지고 기둥과 대들보도 내려앉았다. 이제 내 마음을 짓는 일 없거니 사랑도 욕망도 말끔히 사라졌다. 연록의 옴이 돋는 수풀을 헤치고 아이가 팔랑팔랑 날듯 뛰어온다. 다가올수록 성큼 육성해지는 아이의 모습이 낯설지 않다. 눈아픈 아슴풀에 자꾸만 흐리마리한데 아이가 치마폭에 가득 움켜 싼 저것은 언젠가 떨어지지 않고 쌓아져 놓아버린 농란한 앵두인가 싶다. 아이의 입가에도 손에도 흰옷에도 검질긴 과즙이 어지러이 번졌다. 붉은 기운이 비질로 팬 골창을 타고 흘러와 입가에 새콤달콤한 미소로 갠다. 좀 나눠주려나. 느닷없는 탐심으로 속락을 벗어 들이민다. 오랜 그리움의 증거처럼 그 선물을 들이민다면 저승에서도 다시 한번 붉은 날이 꽃피려나. 혼이 입덧하는 듯 언젠가 정인이 잡아 바친 맷짐승의 육미가 입 안에서 맴돌고 자꾸만 기울어지는 몸과 마음이 부질없고 열없는 망집으로 들뜬다. 방장님, 보살님 나와보세요. 여스름이 이상해요. 흘러내리는 것은 흘러내리는 대로, 걸리는 것은 걸리는 대로, 무엇에도 조바심치거나 불어채근하지 않고 천천히 스치고 스쳐 지나가고 흐르고 흘러 사라지는 모든 것들에 마음까지도 겨묻고 미실이 봄을 따라 세상에서 사라졌다.